అండి ల్యాప్టాప్ వాళ్ళ నుంచి మాదాపూర్ సికింద్రాబాద్ నుంచి మనకి ల్యాప్టాప్ వచ్చేసి నోట్ డిస్ప్లే కండిషన్లో వచ్చింది. ఇది రిపేర్ చేస్తున్నాము. దీంట్లో మనకి బయాస్ చేసాము, దాంతోపాటు డిస్ప్లే చెక్ చేసాము. కానీ ఎక్స్టర్నల్ రావట్లేదు, ఇంటర్నల్ కూడా రావట్లేదు. సో దాన్ని బోర్డ్ లెవెల్లో ఇంకా చూడాల్సి ఉంది. ఫ్యాన్ తిరుగుతుంది, లైట్స్ వస్తాయి, కానీ డిస్ప్లే రాదు. ఇది Asus, HP, Dell, Lenovo రెగ్యులర్గా వచ్చే ప్రాబ్లమ్. ఇట్లాంటి ప్రాబ్లమ్స్ మనం వితిన్ 1 డేలో రిజాల్వ్ చేస్తాము. మాది పికప్ డ్రాప్ సర్వీస్ కూడా ఉంది. లేదు మీరు డైరెక్ట్ విజిట్ అవుతానంటే సికింద్రాబాద్ ప్యారడైజ్ దగ్గర ఐటెక్ సిటీ సైబర్ టవర్స్ బ్యాక్ సైడ్ కింద నంబర్ కూడా పెడతాను. ఏమైనా కాంటాక్ట్ చేయాల్సింది చేయండి. ఈ ల్యాప్టాప్ వచ్చిన తర్వాత చేసిన